자, 오늘은 1월 15일, 지금 시각이 새벽 1시 47분입니다. 47분. 자, 오늘 이 영상에 당첨자를 뽑아야 되는 날이고요. 예, 그래서 5분 뽑을 거고요. 5분. 그래서 1등이 프로모 카드를 여기서 5장에서 하나를 고르고, 그 다음에 10장. 2등이 다음 거 고르고 10장 이렇게 가져가는 겁니다. 자, 여기 복사를 하고, 그 다음에 여기에 붙인 다음에 중복선자 빼고, 그 다음에 이렇게 가면은 댓글이 151개가 있어요. 자, 그러면 이제 5등부터 뽑도록 하겠습니다. 5등부터. 5등입니다. 5등. 5등 치즈의 하루님 5등입니다. 치즈의 하루님 5등. 다음에 4등. 4등 강경민님. 다음에 3등. 3등 호호님. 다음에 2등. 2등 혜성님. 다음에 1등. 1등은 로얄워치님. 자, 이제 제가 이분들 구독 확인할 거예요. 구독 안 되신 분들은 상품 당첨에서 제외됩니다. 자, 되셨죠? 자, 그러면은 이렇게 확인해 주시고요. 이 영상과 그 다음에 리스트는 제가 내일 아침으로 올리겠습니다. 자, 그럼 여러분들 감사합니다. 안녕. 참여해 주셔서 감사합니다. 안녕.